কিন্তু আঁরা মুলই অইয়েরে হনো বাঁলরে উরমিক্কা তুলিবেল্লাই বারাইট্টা অইয়েরে বউত তেতনি ফেতনি কুচরা ফিরির, খলিফাতুর রসুল, খলিফাতুর রসুল, খলিফাতুর রসুল। হয় না ন হয়? হারাম। যে মুলইয়ে এইসব কথা হইয়ে, ইতার জিব্বা কাড়িবো কিয়ামতর দিন আল্লাহ। খলিফাতুর রসুল আছে দে একমাত্র সিদ্দিক আকবর, বড় গরি হঅ। হযরত ওমর খলিফাতুর রসুল ন। হযরত ওমর অইয়ে দে খলিফাতুল মুসলিমিন। হযরত ওসমান জিন্নুরাইন খলিফাতুল মুসলিমিন, হযরতে মৌলা আলী শেরে খুদা খলিফাতুল মুসলিমিন, খলিফাতুর রসুল উগ্গুয়া, ইবার নাম হযরতে সাইয়েদনা সিদ্দিক আকবর। ইন আঁই হই দে, ওয়াবি হঅ, সুন্নি হঅ, মওদুদি হঅ, বেজাইল্যা হঅ, হজাইয়া হঅ, গজাইয়া হঅ, বেগ্গুনে হঅ দে ইবে গাইল দে, ইবে গাইল দে। গাইল দিলে ওডা একটা মানুষ কা মাহফিলত গলি, দূরে যাইতে ন ফারে না? হক্কান হইলে গাইল দে। আইয়ো। তইলে অনরা আর হনো গিয়ে যদি হনো ফীররে খলিফাতুর রসুল হঅ, দুয়া ফঅন মুড়ি দিবা গাল্লান বেড়ে। আমরা তো শরীয়তর বিরোধিতা গরো। ফঅন মুড়ি দিবা ধরিয়েরে। এবার আইয়ো, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু খলিফা অইয়ে, আঁর নুর নবী দুনিয়াত্তুন তশরিফ নিয়ে গিয়ে, সিদ্দিক আকবর খলিফা অইয়ে, কিল্লাই রসুলে বানাই গিয়ে খলিফা। ইবে 2.5 বছর খেলাফত পরিচালনা গইজ্জে। আব্বাজান, হ বছর? 2.5 বছর খেলাফত পরিচালনা গরনর ফরে একদিন মুসল্লাত হানি হানি হদ্দে, খোদা, আঁই আঁর নুর নবীত্তুন দুনিয়ার হায়াতর মইধ্যে 2.5 বছরর ছোড। আঁই আঁর নবীত্তুন হ বছরর ছোড? তে এহন আঁর নবী তো 63 বছর দুনিয়াত্তুন পর্দা অই গিয়ে। এহন আঁত্তে আজি হিসাব গইজ্জি দে 63 বছর অইয়ে। আল্লাহ রে, আঁই আঁর নবীর হায়াতত্তুন আর বেশি হায়াত তোর হাছে ন চাই। আল্লাহ, নুর নবীর হায়াতে হায়াত দি, তুই আঁরে এলা দুনিয়াত্তুন তলব গরি ফেল। 63 বছরত আঁর নবী তশরিফ নিল গই, 63 বছরত হযরত সৈয়দনা সিদ্দিক আকবর দুনিয়াত্তুন তশরিফ নিল। তে 2.5 বছর খেলাফত পরিচালনা গইজ্জে। হ বছর? 2.5 বছর। 2.5 বছর খেলাফত পরিচালনা গরার ফর এলা সৈয়দনা ওমর খলিফা অইয়ে। হন খলিফা অইয়ে যে? সৈয়দনা ওমর রাদিয়াল্লাহু তাআলা। ইবে খেলাফত পরিচালনা গইত্তে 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 10 বছর গইজ্জে। হ বছর? 10 বছর। 10 বছর গরনর ফরে ইবে হিসাব কিতাব গরি চাদ্দে, ইবাত্তে 63 বছর হায়াত অইয়ে। সুবহানাল্লাহ। হ বছর হায়াত অইয়ে? আঁই কি আরো মাতিবাল্লাই হইতাম না? আরো জোরে, আরো জোরে, আরো জোরে না হইতাম না? তো হইলে সওয়াব ফাইবে, ন হইলে মরা অইবো। কি হইর না? 63 বছর হায়াত অইয়ে, হদ্দে আল্লাহ। আল্লাহ, আঁর আবু বকর সিদ্দিক 63 বছর। আল্লাহ, আঁর নুর নবী 63 বছর। আল্লাহ, তুই আঁরে 63 বছর তলব গইল্লে, আঁই বড় খুশি অইতাম। আঁত্তে আঁর নুর নবীর হায়াতে অদ্দে সিদ্দিক আকবরর হায়াতত্তুন বেশি হায়াত আঁত্তে গম ন লাগের দে খোদা। সুবহানাল্লাহ। হন্দি আল্লাহ রাজি অই গিয়ে। ডাকে হদ্দে আব্দুল্লাহ বিন ওমরর ফুত, আঁরে শহীদ গরি দিবো আগামী সপ্তাহ। ইবার নাম অইয়ে দে আবু লুলু কাফের। ইবার নাম কি? এইসো, আইদ্দে সপ্তাত হনে শহীদ গরিবো, নমাজত শহীদ গরিবো, ইন বেগ্গিন এক সপ্তাহ আগে হই ফেলে দিয়ে এলমে গায়েব ন নে? তই হুজুরর খলিফা যদি, অর্থাৎ এই খলিফাতুল মুসলিমিন, হুজুরর সাহাবা যদি হন সপ্তাত এন্তেকাল অইবো, হনে শহীদ গরিবো, ইন হইতারে নবীয়ে ফারে না ন ফারে? এই ওয়াবি অলারে দুয়া গাল বেড়াই ফঅন মুড়ি দেও না। ফঅন মুড়ি দেও না দুয়া। নবী গায়েব ন জানে, নবী গায়েব ন জানে, নবী জানিলে তোর অসুবিধা কি? দামিশ গরু। অ ফুত, অ ফুত, আব্দুল্লাহ ইবনে ওমর, তুঁই এক্কিনি মা আয়েশা সিদ্দিকার হাছে যঅ। আঁত্তু হইতাম শরম লাগের দে ফুত। আতিক্কা হতা ন রাকিলে আঁই শরম লাগের দে, আঁত্তু মনে হর দে, আঁর নুরুন নবীর ডাগদি, আঁর সৈয়দনা সিদ্দিক আকবরর ডাগদি, রওজা শরীফর ভিতর কিয়ামত ফইয্যন্ত শুই থাইকতাম। কিন্তু জাগান তো আঁর ন, আঁই বাদশা অইলেও, আঁই খলিফা অইলেও, আঁই জোর গরি এত্তুন এক্কান জাগা লইত ফাইত্তাম ন। জাগা ইয়ানর হকদার অইয়ে দে হযরত মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। অ ফুত, মা আয়েশা যদি আঁরে এই জাগান মহব্বত গরি দে, তইলে আঁই এডে কিয়ামত ভর নবীর ডাগদি থাইতাম। সৈয়দনা ওমর, আব্দুল্লাহ বিন ওমর, হুজুরর বড় বেটা, গেইয়ে, ইয়া উম্মাহাতুল মুমিনিন, আয় মুমিন অলর মা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। অনর দরবারত আঁর বাপ, অর্ধ দুনিয়ার গভর্নর হযরতে ওমর ইবনুল খাত্তাবে আঁরে অনর হাছে ফাটাইয়ে। আঁর বাফত্তু মনে হর দে, আঁর নুরুন নবীর ডাগদি থাইবাল্লাই, সিদ্দিক আকবরর ডাগদি থাইবাল্লাই, অনে এক্কানা এজাজত দিলে, আঁর বাফল্লাই এক্কান কবরর জাগা অইবো। অনেকক্ষণ বলে মুখ কালা গরি বই থাইক্কে মা আয়েশা। হদ্দে, হা, আঁই মনে, ইয়ান আঁর হুজরা শরীফ, ইয়ানত আঁর নুরুন নবী আঁরে লইয়েরে থাইকতো, আঁর হুজরা শরীফত আঁর এক্কান হক আছিল, আর আঁর নবী ইবা আঁর স্বামীও, আবার সিদ্দিক আকবর ইবা আঁর হইলজার টুরা বাফ, আঁর বাফর ডাগদি, স্বামীর ডাগদি, আঁত্তু এক্কানা থাকিবাল্লাই বড় খেয়াল আছিল। সৈয়দনা ওমর যেত্তে নরম গরি আঁত্তু খুঁজি ফেলাইয়ে, ঠিক আছে, আঁই আর থাইকতাম ন। ওবা আব্দুল্লাহ ইবনে ওমর, অনর বাজারে যাইয়েরে হইবেন দে, আঁই আয়েশার জাগান আঁই ওমররে দি ফেলাইলাম। ওমররে দি ফেলাইলাম কিয়ামত ফইয্যন্ত লাই। এই, আঁরে জান্নাতুল বকি শরীফর মধ্যে তোঁয়ারা দাফন গরি দিয়ো। কি ভ্রাতৃত্ব, কি মায়া মমতা, কি ভালোবাসা সাহাবা অলর ভিতরে আছিল। ইয়ারা তো কবরর খাইট্টা ধরি ফেলায় বউত জনে। খাইট্টা লই কাড়াকাড়ি গরে। ন গরে? ভিডিও। জাতীয় ভিডিও। মানে কুরস শাশুড়ি এর দিন গরি ফেলবি তো। সালাতুন ইয়া। অ বাজান, হতা উনো। তইলে আবালা হিসাব গরিবেন, 2.5 বছরর লগে 10 বছর যোগ দিলে ক বছর গেইয়ে গই? আইছে না মাতে? আঁই অনরাত্তু সঁগ লইদ্দে ন বা। কেল্লা না আমি কে গরি দি? 2.5 বছরর লগে 10 বছর গেলে গই 12.5 বছর না? এবেলা সৈয়দনা ওসমান জিন্নুরাইন খলিফা অইয়ে। ইবা খেলাফত চালাইতে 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 12 বছর চালাইয়ে। 12 বছর বাদে শুক্রবারের জুমার নামাজ ফরি মসজিদে নববীত হুজরা শরীফত গিয়ে দে কোরআন শরীফ তেলাওয়াত গরের। কিয়া? হনকিয়ে যদি এই জুমার নামাজর ফরে আসরর আগ ফইয্যন্ত 81 বার দুরূদ শরীফ ফরে, আল্লাহ বলে ইবারে 81 বছরর গুনাহ মাফ গরি। কোরআন শরীফ তেলাওয়াত গইল্লে দোয়া কবুল অয়, নামাজ কালাম ফরি আত তুলিলে দোয়া কবুল অয়, শুক্রবার জুমার ফরে। আর আঁরার তো শুক্রবার জুমা ফরিলে সুন্নি বেয়াগ্গুন মানে উরর, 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 সুন্নি, সুন্নি। উরর, উরর। যাইয়েরে গাড়র আগাত কেন গরে? ঘরত যাইতে ন। ফিছদি লুঙ্গিরে তুলি, শিয়ানা ফোয়া। হাসিনা খালাদা, হাসিনা খালাদা, হাসিনা খালাদা। অথচ শুক্রবারে হনো ফোয়ায় যদি বাফর কবরত থিয়াই, মার কবরত থিয়াই, একবার সূরা ফাতিহা শরীফ বিসমিল্লাহর সাথে ফরে, তিনবার কুলহু আল্লাহ শরীফ বিসমিল্লাহর সাথে ফরে, তিনবার দুরূদ শরীফ ফরে, আল্লাহ বলে, এই বাইল্লারও পুরা এক খতম কোরআন শরীফর সওয়াব। এ সওয়াব বিন মা বাবার রুহুত গেলে, অ ফুত, তোরে জন্ম দিয়ে দে সার্থক অইয়ে, অ ফুত, তোরে দুধ হাবাইয়ে দেও সার্থক অইয়ে, ন হাই হাবাইয়ে দেও সার্থক অইয়ে, অ ফুত্তরে লালন ফালন গইজ্জি দেও সার্থক অইয়ে। দুনিয়ার বেগ্গুন আফনজনরে ফেলাইয়েরে অন্ধকার কবরর ভুতর ফরি রইয়ি দি, হনকিয়ে খবর লইন্যা নাই। আঁর ফুতে জুমার নামাজ ফরিয়েরে, আঁরার রুহর তিনবার কুলহু আল্লাহ শরীফ, একবার সূরা ফাতিহা, তিনবার দরুদ শরীফর সওয়াব দিয়ো দে। ফুল্লে ফুত, আল্লায় বরাবর এক খতম সওয়াব আঁরার সিনার উদ্দি দিয়ে। এহন আঁরারে জন্নতর ফেরেশতা অক্কলে ফোশাক বদলি দিবো। তো ফোয়া অক্কলত্তে মা বাফরে এড়িল্যা মহব্বত গরন দরকার আছে না নাই? তো তুঁই ন গইল্যে তোঁয়ারেও গইত্তো ন। যেদরে কিনে এদরে বেচা। মানে যেদরে কিনে। তুঁই তোঁয়ার মা বাফরে মহব্বত ন গইল্যে, তোঁয়ার ফুছিয়েও তোঁয়ারে খরচ ফিরাইবাল্লা দিতো ন, খরচ ফিরাইবাল্লা দিতো ন। যেদরে কিনে এদরে বেচা। এতল্লাই ফোয়া অক্কলরে হইতে, ইন এক্কানা মিডিয়াম ন আনিস, ইন চিটাইঙ্গা অক্কলরে দোলা গরম অইছে। সেলাতুনিয়া। আইয়ো বাজান, কি হইতাম চাই? জুমার নামাজ ফরদ্দে, ফরিয়েরে হুজুরত কোরআন শরীফ তেলাওয়াত গরদ্দে, খারেজি অক্কলে, খারেজি, খারেজি, খারেজি মানি, ইতারা ফইল্যা নাম আছিল দে খারেজি। অনে হঅ না, ফইল্যা কি নাম আছিল? তারফরে নাম অইয়ে দে কওমি। তারফরে কি নাম? ইয়ার ফরে নাম অইয়ে দে ওয়াবি। ইয়ার নাম অইয়ে দে হেফাজতি। আল্লাহ জানে আর হতিন নাম বদলে, আবার ডইল্যা বইন ফুতানি গেছে, সোলা বদলদ্দে, সোলা বদলদ্দে। আঁরা নবীর জমানাত সুন্নি, সাহাবার জমানাত সুন্নি, তাবেইনের জমানাত সুন্নি, তাবে তাবেইনের জমানাত সুন্নি, গাউসে পাকর আমলত সুন্নি, গরিব নওয়াজর আমলত সুন্নি, মাইজভান্ডার দরবার শরীফর আমলত সুন্নি, শাহেনশাহ শ্রীপুরর জমানাত সুন্নি, ইমাম শেরে বাংলা কেবলা কাবার জমানাত সুন্নি, বর্তমানেও আঁরা সুন্নি। আঁরা নাম বদলা বদলি আছে? আঁরাত্তে নাম বদলা বদলি আছে? নাই। আঁরা সুন্নি, হকর উঅরে আছি আঁরা। ইন অনরা মনে রাখবেন। চাইদে, জব গরি দি, খুবাইয়ে দে, খুবাইয়ে দে। এন খুবা খুবাইয়ে দে কোরআন শরীফ তেলাওয়াত গরদ্দে এডে, বিবি জয়নব এনগরি আত দিয়ে দে, হাছু আঙ্গুল হাডি ফরি গিয়ে গই। আহা, রক্ত, কোরআন শরীফর ফইজ্জে দে, হন আয়াতর উঅরে ফইজ্জে, ইন সহ কোরআন শরীফ, রক্ত মাখা কোরআন শরীফ ইবে এখনো ফইজ্জন্ত আরবর জাদুঘরত আছে। খুবাইয়ে দে। তইলে ফইল্যা জরাই দিয়ে দে উসমানরে, ইতারার নাম কি হইলাম? খারেজি। আচ্ছা। এবার খলিফা অইল দে। তইলে এবাত্তে 12 বছর, উন্দি 12.5 বছর, হ বছর গেইয়ে? 24.5 গেইয়ে দে। হ বছর গেইয়ে? আর হ বছর আছে? আর 5 বছর। এবেলা খলিফা অইয়ে দে হযরত মৌলা আলী শেরে খোদা। মৌলা আলী শেরে খোদা 5 বছর খেলাফত পরিচালনা গরনর ফরে সফরত গিয়ে দে, মিনিস্ট্রি সফরত। হডে? কুফাত। কুফার মাঝে মিনিস্ট্রি সফরত গিয়ে। প্রধানমন্ত্রী এই হিসাবে সফর গরিবাল্লা গিয়ে দে। তে এডে এই খারেজি অক্কলে মসজিদর মইধ্যে, কুফার জামে মসজিদর মইধ্যে নিয়ত বাঁধি নমাজ ফরা শুরু গইজ্জে। হযরত আলীল্লা অপেক্ষা ন গরে, হযরত আলীরে তারা সম্মান ন গরে। এখনো চাই না বাজারে সাজারে হনো মসজিদ যদি নমাজ ফরিন্যা কেউ ন থায়, ওয়াবি অক্কলে এডে যাইয়েরে লাইন ধরি বই থায়। ইক্কা ন চায়, ইক্কা ন চায়, গোড়া উগ্গো দে। এনে আতিক্কে কে কামত দিলে তো একটু গুল গরি উঠবি। নমাজ ফরাইবার এত খায়েশ। এনে ভাগ গরি ফিছত্তুন ধরি টানি নামাই ফেলাইবে না বলে, তুঁই এই মসজিদর নির্ধারিত ইমাম ন। আঁরা তোঁয়ারে তুলি দি ন উডিলে কিল্লা, আঁরা বেগ্গুন সুন্নি। তোঁয়ার ফিছদি আঁরা নমাজ ফইত্তাম ন। টানিয়েরে নামাই দিয়ে দুয়াগ্গো। ইনে গরে কি? আল্লাহু আকবার। সামুদ্দিন সাদি ইমাম কি ওয়াবি না সুন্নি? হতা খেয়াল গরো। হযরতে মৌলা আলী শেরে খোদা দেখেদ্দে তারা ওয়াবি। এতল্লাই বেয়াদবি গরি ফেলাইলু। আর আল্লার রসুলর হতা ঠাস গরি মনত ফইজ্জে। আল্লার নবী হইদে, আলীরে, তুই কুফার জমিনত যাইবে। এডে খারেজি সম্প্রদায়, রাফেজি সম্প্রদায় ভরপুর। খারেজি, রাফেজি মানে শিয়া। রাফেজি মানে কি? শিয়া এবং খারেজি ওয়াবি অল। ইতারা কুফার জমিনত্তুন বেশি উৎপত্তি অইয়্যিল। এডে থাকিবো। ও আলীরে, খারেজি অলর ফিছেদি জীবনত একতেদা ন গরিবা। প্রয়োজনে তুঁই একা একা নমাজ ফরিবা। বড় গরি হঅ, সুবহানাল্লাহ। মৌলা আলী নমাজ ন ফরে। ইতারার জমাত যেতে শেষ অইয়্যে, তে মৌলা আলী শরীয়তর কি পাবন্দি গইল্লো। অনরা মসজিদত জমাত এক্কান ফইল্লে আর জন আর এক্কান ফরিবো না? অনরা এক্কান শেষ অইলে ফরিবো দে। মৌলা আলী ওয়ালা সফর সাথী লইয়েরে আল্লাহু আকবার, নামাজ ফরের। তা আঁরা তো নামাজ ফরি দে তাড়াতাড়ি। সুবহানা রব্বিল আলা, সুবহানা রব্বিল আলা, সুবহানা রব্বিল আলা। এডিল্লা তিনবার হনো শুদ্ধ গরি ন হই, এনে ঢুস মারি মাত্র তুলি ফেলে। ইবার নামাজ তো হত সুন্দর। মৌলা আলীর নামাজ। এন টাইমত নামাজ ফরি বাইরিয়েরে খারেজি অলর ক্যাডার, তার নাম অইয়্যে আব্দুর রহমান ইবনে মুলজিম। ইতার দাড়ি এডে ফইজ্জন্ত। ওরে বাপরে বাবা, যে বজাড়া দাড়ি, ইক্কে বাইরি, ইক্কে বাইরি, এডে আই গিয়ে। আঁই নঈমী সাব হুজুরত্তু একবার ফুছার লই দে, হইদ্দে হুজুর, ওয়াহাবি অলর গালত থাইন দাড়ি কে? হদ্দে ওডা, ফাখানার ফিছেদি কচু উডিলে এডে ফাঁস দে না, বলিয়েরে হতা হর। এতল্লাই দাড়ি বেশি অইয়্যে বুলি কি ব্যস্ত দলিল নে? এতাইন দাড়ি। অবু, ইতে তলোয়ার লই আয়। হযরত মৌলা আলীর গর্দন শরীফর উদ্দি তলোয়ার দিয়েরে নামাজর মইধ্যে ফসাদ দেয়। কুফার জামে মসজিদর ভিতরে। তইলে ইতারা মসজিদরে শরমাইয়্যে না? মসজিদরে শরমাইয়্যে না? না শরমায়। এতল্লাই মসজিদরে আঁরা বেউজু ন গলি। মসজিদরে শরমাই বেউজু ন গলি। আর কুনু মসজিদর ভিতর গলে, ফাখানা নাই দে 5 টেক্কা বদনা অইবো, ওইতানর তলদি রাইতে বড় ডাঁশ ডুঁশ, ডাঁশ ডুঁশ ফাদে। মসজিদত ঘুম যায়। হ্যাঁ, তবলিগ গইত্তো আইস্যে দে বলে তবলিগ। মসজিদত তবলিগ গরর কা? এন্দু ফরা যাছে না তবলিগ গইত্তে, জুম্মা ফরা যাছে না? দুয়া উগ্গা জুম্মারে বুঝাইয়েরে কলমা ফরাছো না? মসজিদে মসজিদে ঘুম যাওয়ার দিন হম যার গই। ইন কিতাবত আছে না? তাইলে মসজিদত তালা মারি দিবে, সুন্নির মসজিদত। ডাকে ফাকে যাইতে ন দিবে। না, তোরার ওয়াবি হতিয়ান মাঝে মসজিদ হডে আছে, এডে এডে ঘুম যাগই। মসজিদত ঘুম যাওয়ার নাম হারাম। মসজিদ এবাদতল্লাই তৈরি গইজ্জে দে। বউত। আচ্ছা, এই যে আর খুশির ডইলে যেট্টা রাঁধে এট্টা খাই ফেলায়। এইউনে জোয়ান জোয়ান গো, ইউনে একদিনে স্বপ্ন তুল নয়। তে গা ধুইলে মসজিদ ধুইতে দেইখ্যো না কোনোদিন? হ্যাঁ, তাহলে এই মসজিদত ঘুম যাওয়ান হারাম। চাইদে বলে, মাওলা আলীরে শহীদ গরি দিল। শহীদ গরি দিয়েরে তারা রাস্তার প্রতিবন্ধকতা সৃষ্টি গইজ্জে দে, এ খারেজি অল হত দুষ্টু। এ হতাল্লাই মাওলা আলীর লাশ মোবারক মদিনা শরীফ ট্রান্সফার গরা ন যায়। মাওলা আলীরে দফন গইজ্জে দে কুফার জমিনত, জাগা ইয়ানর নাম অইয়্যে দে নজফ। নজফর মইধ্যে হুজুররে দফন গইজ্জে। মদিনা শরীফর জমিনত আইন ন ফারে, আনিন ন ফারে, খারেজি অলে ফথ বন্ধ গরি দিয়ে দে। এড়িল্লে দুষ্টু হারামি, যারা যেই মাওলা আলী পঞ্জতনে পাক, যে মাওলা আলী পঞ্জতনে পাক। হাদিসে পাকত আইস্যে দে, মাওলা আলীরে বলে রসুলে ডান ঢাকদি বোয়াইয়্যে, মা ফাতেমারে বাম ঢাকদি বোয়াইয়্যে, ইমামে হাসান আর হুসাইন দুনুয়ারে কোলত বোয়াইয়্যে, এলা হালা চাদরগান মাথার উদ্দি দিয়েরে হদ্দে, আল্লাহ, আঁর এই পঞ্জতনে পাক, ইয়ান আঁর আহলে বাইত, আল্লাহ তুঁই কোরআন শরীফত হইয়্যো দে তারারে ফবিত্র রাখিবা। আঁইও তোঁয়ার হাঁছে দোয়া গরি দে এগুনরে ফবিত্র রাখিবা। নবীর বংশধরত্তুন কোনোদিন গুনাহ ন অয় ফান, নবীর বংশধরে কোনোদিন গুনাহ ন গরে ফান, আল্লাহ তুঁই হেফাজত গরিবা। ওয়া ইউতাহহিরুকুম তাতহিরা, আয়াত ইবা নাজিল অইয়্যে দে বলে হযরতে উম্মু সালামার ঘরত। তে রসুলে পাকর বিবি উম্মু সালামা হদ্দে, হুজুর, এই আঁর ঘরত অনে যে দোয়া গইত্তে লাইগ্গুন, أنا معهم, আঁই কি অনরার উঅরে আছি নে হুজুর? আঁই আহলে বাইতর ভুতরে আছি নে? তে হুজুরর মনত দুখ যাইবো দে কিছু ন হয়। হইয়ে দে, তুঁই যে জাগাত আছো, এই জাগাত থাকো, তোঁয়ার লাই খায়ের অইবো, তোঁয়ার লাই উত্তম অইবো, তুঁই যে জাগাত থাকো, এই জাগাত থাকো। তো তুঁই না, এরলে ন হয়। তার মানে, আহলে বাইত যিনি নবী কুলুবত লই ফেলাইয়ে, কিয়ামত পর্যন্ত যারা আহলে বাইতরে ভালাবাসিবো, যারা আহলে বাইতরে মহব্বত গরিবো, হদি তারা ইমানর গ্যারান্টি আছে, মরিবার সমত ইমান লইয়েরে মরিবো, বড় গরি কও। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শুহাদায়ে কারবালা! শাহেনশাহে শ্রীকোট! গাউসিয়া কমিটি বাংলাদেশ! জিন্দাবাদ। হদে ইমান লই মরিবো দে ন। এ যারা আজিয়া চাট্টা ফারি বই রইয়ে সম্মানী মানুষ অল, অবশ্যই ঘরর মাঝে হনোদিন এডিল্যা আতিনে চাট্টা ফারি ন বইস্তো। নূর নবীর মাহফিলত আইয়েরে চাট্টা ফারি নিজর সম্মানরে বিলীন গরি দি বইস্যো দে। এই আশেক ইন যাতে মারা যায়, তখন খবর দিলি, আঁই জিয়ারত ন গরাইলে কি অইবো, ওইবা জিয়ারত ন গরাইলে কি অইবো? 70,000 ফেরেশতার লাই আশেকে রসুলর কবর ইবা বলে মাজার অই যায়গই। ফেরেশতা অলে চারিওডে ঘুরি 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 হামিশা জিয়ারত গরে দে। ও ফেরেশতা, ইবারে এনগরি মহব্বত গরি জিয়ারত গরে দে কিল্লাই? হদে ইবা রসুলে পাকর আওলাদরে ভালাবাইস্যে। অনরা বর হইলে না? ওবা, অনরা বর হইলে না? ওয়াবি অল জানা হইলে। ওয়াবি অল হন হইলে। এন করবালার সান উইল্লে দে, জাগায় জাগায় করবালার মাহফিলত। ওয়াবি ফারাদি করবালার সানিয়ান উইল্লে না? মিলাদুন নবী আইবো দে সানিয়ান ওয়াবি ফারাদি যাইবো না? এ জানা হইলে। ইন হন হইলে? আবার হন হইলে? আর সুন্নি অল অইদে সান হইলে। সারা দুনিয়া। ইন এডিল্যা গরি হইবে। ইমাম অলে ন হয় দে কিল্লাই হইত্তে নি? বক্কান চরি গরে। হতর ওই এখতেলাফ অইবো। এতাল্লাই এক্কানা হেফাজত গরে দে, আঁই তো কিয়া চরি ন গরি। আঁই একবারে যিন্দি উইন্না যাই ইন্দি কুড়িল গলাই দি যাই। সারা দুনিয়া। এই হইয়ো না, না বলো ডো, কারবালার সান উইল্লে দে, তোরা হড়ে গেলি? হইতো না। বরঞ্চ আস্তে আস্তে, আস্তে আস্তে বন্যা শুরু গইজ্জে। আজিয়া 1500 বছর গেইয়ে গই দে হনকিয়া এজিদর তারিফ ন গরে। এ সর্বদাইর ফির, সর্বদাই চিনো না সর্বদাই? এ সর্বদাই না, সর্বদাই। সর্বদাইর ফির ফজইল্লা হদ্দে, এজিদ তাহাজ্জুদ গুজার ছিলেন, এজিদ ভালো মানুষ ছিলেন, এজিদ মুমিন ছিলেন, এজিদ আমিরুল মুমিনিন ছিলেন, এজিদ হাদিসের ঢেউ ছিলেন। হই না ন হয়? গাল যিয়ান দি হই, ইয়ান বেড়ায় আওয়ামী লীগর ফোয়ালাইনে ঘুষ অইয়ে দে, ঘুষ অইয়ে দে। রক্ত লাল গরি দিয়ে দে, ফজইল্লা বেড়ার ইয়া। ফজইল্লা বেড়ার ইয়া। তো সুন্নির ফোয়ালা ফেসবুকত দিয়ে দে, যে গাল দিয়েরে যদি তারিফ গরে, গাল ইয়ান ফাড়ি দিতে দেন না। ফজইল্লা, খন্দকর মুলুই ওডে। তোরা কেউ যাক না, সুন্নি কার হয়, ন সুন্নি দে ফাড়াই গর দে। চট্টগ্রামত একবার আই। হ্যাঁ? আসো না, কিয়ামতর সানি দেখাই দিম। সালাতুন ইয়া। আইয়ুন কি হইতাম চাইলাম মুরব্বি, হযরতে মাওলা আলী শেরে খুদা শহীদ অই যনর ফরে যারা শহীদ গইজ্জে, ইতারাও আছিল খারেজি। ইতারাও কি আছিল? তো ইতারা কিল্লাই কারবালার তারিফ গরিবো, ইতারা তো জরাইবাল্লাই তৈয়ার। কিন্তু বেগ্গুন এজিদি, এজিদি অ। মদিনাবাসী, মক্কাবাসী অলে হদ্দে, আঁরা রসুলে পাকে হই গিয়ে দে 30 বছর খেলাফত পরিচালনা গরিবার লাই। এহন গিয়ে দে 29.5 বছর। আরো 6 মাস বাঁচি আছে, এই 6 মাস বাকি আছে দে ইয়ানর মইধ্যে আঁরা হনকিয়ারে ভোট দিতাম ন, হনকিয়ারে গণতন্ত্র গরিয়েরে আইনতাম ন, রাজতন্ত্র গরি আইনতাম ন। নবীর মৌলা আলী শেরে খুদার হক আছিল 6 মাস ইয়ান, খারেজি অলে শহীদ গরি দিয়ে দেরি। কিন্তু আঁরা এ হক্কান হযরতে সাইয়্যিদিনা মাওলানা মালজানা আওলানা ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহুরে ওই চেয়ারগানত বোয়াই দিয়ুম। তার মানে আঁরা মদিনা শরীফ মক্কা শরীফর গভর্নর বানাইয়ুম দে হযরত ইমামে হাসান। কিল্লাই? ইয়ান ইবার বাফর হক। তখন মদিনাবাসী অলে বলে চেয়ারত বোয়াই দি। বয়স হম অইলেও এন উপযুক্ততা আছিল নি, যেনে এবাদত, চরিত্র, সৌন্দর্য, বেগ্গিন ইনর ভিতরে নিয়ামত লুকায়িত আছিল, বড় গরি বলছে। এখন দামেস্ক, সিরিয়ার গভর্নর অইয়ে দে আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা। তো ইবে হদ্দে, হা, আঁই মৌলা আলীর লই অডক বৈঠক গইত্তাম, আঁই হযরত ওমরর লই অডক বৈঠক গইত্তাম, আঁই হযরত সিদ্দিক আকবরর লই অডক বৈঠক গইত্তাম, সাইয়েদিনা ওসমান জিন্নুরাইনর লই অডক বৈঠক গইত্তাম। আজিয়া তারা চারিজন দুনিয়াত্তুন বিদায় নিয়ে গিয়ে। আছি দে আঁই একজন। আরে, এবার যদি আজরাইল আইয়ে, তইলে আঁর হাছে আইবো দে, আঁই আমির মুয়াবিয়ার জান কবজ গরিবল্লা আইবো দে। কিন্তু আঁই চিন্তা গরির দে, আজিয়া মৌলা আলীর ঘরদি উপযুক্ত ফোয়া আছে দে, নামাজি কালামি চরিত্রওয়ালা ফোয়া আছে দে, নবীর আওলাদ দে, বেগ্গুনে মানি লইয়ে। কিন্তু আঁই মারা গেলে এই দামেস্কর খলিফা দিবার লাই এইল্লা উপযুক্ত উগ্গা ফোয়া তো ন দেখির। যারে আল্লায় আঁরে উগ্গা ফুত দিয়ে, ইতার নাম অইয়ে দে এজিদে পলিত। এজিদে পলিত, পলিত মানে নাফাক। কিয়া? ইতা হামিশা মাগি ফাট্টি ফরি থাকে, হামিশা মদ খায়, হামিশা জুয়া খায়, মাগি ফাট্টি ফরি থাকে, মদর লাইসেন্স বিক্রি গরে, ইতাত্তে ভাইয়ে বইনে বিয়া জায়েজ দে, শরীয়তর বরখেলাফ গরে, ইতা নামাজ অদ্দক ফইত্তো হয়, কোরআন শরীফ অদ্দক ফইত্তো হয়। এই যার ঘরে যদি আঁই ক্ষমতা অর্পণ গরি গেইয়ে দে অয়, ও বুকা খালিয়া নুরুন নবীরে চেহারা কেনে দেখাইয়ুম, বড় গরি হও, সুবহানাল্লাহ। ও শিয়াগিরি গরদ্দে টিয়া খাই খাই, এত্তুন তোরা ওয়াইজ ন। এত্তুন তোরা গরি ওয়াইজ ন। ইন আঁই ফকটত গরি রাঙ্গুনিয়াত্তুন ন আনি। আঁই চ্যালেঞ্জ দিয়েরে, এই আরো আরো কিতাব অল আছে। আঁই চ্যালেঞ্জ দিয়েরে হই দিন কিতাব দিয়েরে। আমির মুয়াবিয়ার হনো দোষ নাই। বুড়া বুড়ি উগ্গা হতা হইয়ে দে, বিজলি খেতা বড়, যার খেতা। এন আঁরার বুড়া বুড়ির হতা না? বিজলি খেতা বড়, যার খেতা। দোষ গইজ্জে দে এজিদে, আমির মুয়াবিয়ারে কিল্লাই গাইল দেদ্দে? আমির মুয়াবিয়া উগ্গা জলিল কদর সাহাবা। আমির মুয়াবিয়া স্পেশাল কাতেবে ওহি, আল্লাহত্তুন ওহি আইলে লেইখতো। আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু কত বড় আশিকে রসুল। উনো, ইত্তেরে হই। তখন সাইয়েদিনা আমির মুয়াবিয়া হদ্দে, না, আঁই ইতারে ক্ষমতা দিলে, আঁই আঁর নবীরে চেহারা দেখাইত ফাইত্তাম না, আঁই এক্কান চিঠি লিখুম। তো এক্কান লম্বা গরি চিঠি লিখিল দে হযরত ইমাম হাসানর দরবারত। সৈয়দি, সনদি, আওলাদে রসুল, হযরত ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহু, বয়সে অনে আঁর ছোড, আঁই অনর বাবা, এডিল্লা গরিয়েরে চিঠি লিখি। চিঠি লিখিও, আওলাদে রসুল সরল সোজা। হদ্দে আঁর বাফর যোগ্য মানুষ। এবে আঁরে দাওয়াত দি আঁত্তু যাওয়া ফরিবো। তখন চিঠির জোয়াব দিয়ে দে, অমুক মাসর এত তারিখ, আঁই অনর দামেস্কর জমিনত সফর গইজ্জুম ইনশাআল্লাহ। বড় গরি হও সুবহানাল্লাহ। সেদিন আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু বলে, বিরাট গরি মজলিস ডাকিল, মন্ত্রী, minister, DC, TNO, chairman, member, সর্দার, মাতবর, বেগ্গুনরে লইয়েরে মিটিং ডাকি হদ্দে, আওলাদে রসুল তশরিফ আনিবো অমুক তারিখ। এখন আঁর মনে মনে ডর অইয়ে দে, অনরা উপযুক্ত ইজ্জত সম্মান দিত ফারিবেন না। আওলাদে রসুলর যদি আতিক্কা মন খারাপ গইজ্জে দে অয়, আঁরা জ্বলি ফুরি ছাই যাইয়ুম গই। তোঁয়ারা বেগ্গুনে তেমনি ফতত আরবি কবিতা লেখি লেখিয়েরে আওলাদে রসুলর শান বয়ান গরিবা। তোঁয়ারা বেগ্গুনে ফতে-ঘাটে গেইট গরিবা। তোঁয়ারা বেগ্গুনে বিশাল গরি উসুল গরি এক্কান স্টেজ গরিবা। আওলাদে রসুল আইলে লক্ষ লক্ষ জনতা আইবো দে চাইবার লাই, দূরত্তুন এক্কানা ফরিষ্কার গরি দেখিবার লাই। আঁই তোঁয়ারারে অর্ডার দির দে, স্টেশন বউত উঁচুর গরি গরিবে। এখনো পর্যন্ত আওলাদে রসুলুল্লাহ আঁরা স্টেজ গরি দি, ইন বলে সুন্নতে আমিরে মুয়াবিয়া। সুন্নতে আমিরে মুয়াবিয়া, বড় গরি হঅ সুবহানাল্লাহ। কিন্তু আঁরা মুলই অইয়েরে, হনো বাঁলরে উঅরমিক্কা তুলিবেল্লাই, বারাইট্টা অইয়েরে, বউত তেতনি ফতনি কুচরা ফিরির, খলিফাতুর রসুল, খলিফাতুর রসুল, খলিফাতুর রসুল। হয় না, না হয়? হারাম। যে মুলইয়ে এসব কথা হইয়ে, ইতার জিব্বা কাটিবো কিয়ামতর দিন আল্লাহ। খলিফাতুর রসুল আছে দে একমাত্র সিদ্দিক আকবর, বড় গরি হঅ। হযরত ওমর খলিফাতুর রসুল ন। হযরত ওমর অইয়ে দে খলিফাতুল মুসলিমিন। হযরত ওসমান জিন্নুরাইন খলিফাতুল মুসলিমিন। হযরতে মৌলা আলী শেরে খুদা খলিফাতুল মুসলিমিন। খলিফাতুর রসুল উগ্গুয়া, ইবার নাম হযরতে সাইয়েদনা সিদ্দিক আকবর। ইন আঁই হই দে। ওয়াবি হঅ, সুন্নি হঅ, মওদুদি হঅ, বেজাইল্যা হঅ, হজাইয়া হঅ, গজাইয়া হঅ, বেগ্গুনে হঅ দে ইবা গাইল দে, ইবা গাইল দে। গাইল দিলে ওডা একটা মানুষ কা মাহফিলত গলি, ইন দূরে যাইতে ন ফারে না? হক্কান হইলে গাইল দে। আইয়ো। তইলে অনরা আর হনো গায়ে যদি হনো ফিররে খলিফাতুর রসুল হঅ, দুয়া ফঅন মুড়ি দিবা গাল্লান বেরে। আমরা তো শরীয়তর বিরোধিতা গরো। ফঅন মুড়ি দিবা ধরিয়েরে। এবার আইয়ো, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু খলিফা অইয়ে, আঁর নুরুন নবী দুনিয়াত্তুন তশরিফ নিয়ে গিয়ে, সিদ্দিক আকবর খলিফা অইয়ে, কিল্লাই রসুলে বানাই গিয়ে খলিফা। ইবা 2.5 বছর খেলাফত পরিচালনা গইজ্জে। আব্বাজান, হ বছর? 2.5 বছর খেলাফত পরিচালনা গরনর ফরে একদিন মুসল্লাত হানি হানি হদ্দে, খোদা, আঁই আঁর নুরুন নবীত্তুন দুনিয়ার হায়াতর মধ্যে 2.5 বছরর ছোড। আঁই আঁর নবীত্তুন হ বছরর ছোড? তে এহন আঁর নবী তো 63 বছর দুনিয়াত্তুন পর্দা অই গিয়ে। এহন আঁত্তে আজি হিসাব গইজ্জি দে 63 বছর অইয়ে। আল্লাহ রে, আঁই আঁর নবীর হায়াতত্তুন আর বেশি হায়াত তোর হাছে ন চাই। আল্লাহ, নুরুন নবীর হায়াতে হায়াত দি, তুই আঁরে এলা দুনিয়াত্তুন তলব গরি ফেল। 63 বছরত আঁর নবী তশরিফ নিল গই। 63 বছরত হযরত সাইয়েদনা সিদ্দিক আকবর দুনিয়াত্তুন তশরিফ নিল। তে 2.5 বছর খেলাফত পরিচালনা গইজ্জে। হ বছর? 2.5 বছর। 2.5 বছর খেলাফত পরিচালনা গরার ফর এলা সাইয়েদনা ওমর খলিফা অইয়ে। হন খলিফা অইয়ে যে? সাইয়েদনা ওমর রাদিয়াল্লাহু তাআলা। ইবা খেলাফত পরিচালনা গইত্তে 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 10 বছর গইজ্জে। হ বছর? 10 বছর। 10 বছর গরনর ফরে ইবা হিসাব কিতাব গরি চাদ্দে, ইবাত্তে 63 বছর হায়াত অইয়ে। সুবহানাল্লাহ। হ বছর হায়াত অইয়ে? আঁই কি আরো মাতিবাল্লাই হইতাম না? আরো জোরে, আরো জোরে, আরো জোরে না হইতাম না? তো হইলে সওয়াব ফাইবা, ন হইলে মরা অইবো। কি হইর না? 63 বছর হায়াত অইয়ে, হদ্দে আল্লাহ। আল্লাহ, আঁর আবু বকর সিদ্দিক 63 বছর। আল্লাহ, আঁর নুরুন নবী 63 বছর। আল্লাহ, তুই আঁরে 63 বছরত তলব গইল্লে, আঁই বড় খুশি অইতাম। আঁত্তে আঁর নুরুন নবীর হায়াত ইয়াদ্দে সিদ্দিক আকবরর হায়াতত্তুন বেশি হায়াত আঁত্তে গম ন লাগের দে খোদা। সুবহানাল্লাহ। হন্দি আল্লাহ রাজি অই গিয়ে। ডাকে হদ্দে, আব্দুল্লাহ বিন ওমরর ফুত, আঁরে শহীদ গরি দিবো আগামী সপ্তাহ। ইবার নাম অইয়ে দে আবু লুলু কাফের। ইবার নাম কি? এইসো, আইদ্দে সপ্তাত হনে শহীদ গরিবো, নমাজত শহীদ গরিবো, ইন বেগ্গিন এক সপ্তাহ আগে হই ফেলাই দিয়ে এলমে গায়েব নয় না? তই হুজুরর খলিফা যদি, অর্থাৎ এই খলিফাতুল মুসলিমিন, হুজুরর সাহাবা যদি হন সপ্তাত এন্তেকাল অইবো, হনে শহীদ গরিবো, ইন হইতারে নবীয়ে ফারে না ন ফারে? এই ওয়াবি অলারে দুয়া গাল বেড়াই ফঅন মুড়ি দেও না। হন মুরিদ অনে দুগো? নবী গায়েব ন জানে, নবী গায়েব ন জানে, নবী জানিলে তোর অসুবিধা কি? দামিশ গুরু। অ ফুত, অ ফুত, আব্দুল্লাহ বিন ওমর, তুঁই এক্কিনি মা আয়েশা সিদ্দিকার হাছে যও। আঁত্তু হইতে শরম লাগেদ্দে ফুত। আতিক্কা হতা ন রাকিলে আঁই শরম লাগেদ্দে, আঁত্তু মনে হদ্দে, আঁর নুরুন নবীর ডাগদি, আঁর সৈয়দনা সিদ্দিক আকবরর ডাগদি, রওজা শরীফর ভিতর কিয়ামত ফইয্যন্ত শুই থাইকতাম। কিন্তু জাগান তো আঁর ন, আঁই বাদশা অইলেও, আঁই খলিফা অইলেও, আঁই জোর গরিয়ে তোরাক্কা জাগা লইত ফাইত্তাম ন। জাগা ইয়ানর হকদার অইলদে হযরত মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। অ ফুত, মা আয়েশা যদি আঁরে এই জাগান মহব্বত গরিদ্দে, তইলে আঁই এডে কিয়ামত ভর নবীর ডাগদি থাইতাম। সৈয়দনা ওমর, আব্দুল্লাহ বিন ওমর, হুজুরর বড় বেটা, গেইয়্যে। ইয়া উম্মাহাতুল মুমিনিন, আয় মুমিন অলর মা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। অনর দরবারত আঁর বাপ, অর্ধ দুনিয়ার গভর্নর হযরতে ওমর ইবনুল খাত্তাবে আঁরে অনর হাছে ফাটাইয়্যে। আঁর বাফত্তু মনে হদ্দে, আঁর নুরুন নবীর ডাগদি থাইবাল্লাই, সিদ্দিক আকবরর ডাগদি থাইবাল্লাই, অনে এক্কানা এজাজত দিলে, আঁর বাফল্লাই এক্কান কবরর জাগা অইবো। অনেকক্ষণ বলে মুখ কালা গরি বই থাইক্যে মা আয়েশা। হদ্দে, হা, আঁই মন, ইয়ান আঁর হুজরা শরীফ, ইয়ানত আঁর নুরুন নবী আঁরে লইয়েরে থাইকতো, আঁর হুজরা শরীফত আঁর এক্কান হক আছিল, আর আঁর নবী ইবা আঁর স্বামীও, আবার সিদ্দিক আকবর ইবা আঁর হইলজার টুরা বাফ, আঁর বাফর ডাগদি, স্বামীর ডাগদি, আঁত্তু এক্কানা থাকিবাল্লাই বড় খেয়াল আছিল। সৈয়দনা ওমর যেত্তে নরম গরি আঁত্তু খুঁজি ফেলাইয়্যে, ঠিক আছে, আঁই আর থাইকতাম ন। ওবা আব্দুল্লাহ ইবনে ওমর, অনর বাজারে যাইয়েরে হইবেন দে, আঁই আয়েশার জাগান আঁই ওমররে দি ফেলাইলাম কিয়ামত। ওমররে দি ফেলাইলাম কিয়ামত ফইয্যন্ত লাই। এই, আঁরে জান্নাতুল বকি শরীফর মধ্যে তোঁয়ারা দাফন গরি দিয়ো। কি ভ্রাতৃত্ব, কি মায়া মমতা, কি ভালোবাসা সাহাবা অলর ভিতরে আছিল। ইয়ারা তো কবরর খাইট্টা ধরি ফেলায় বউত জনে। খাইট্টা লই কাড়াকাড়ি গরে। ন গরে? বিড়ি দিয়ে। জাতীয় বিড়ি। এমনি কুরস চাচিরি এর দুইজন গরি ফেলবি তো। সালাতুন ইয়া। অ বাজান, হত ন। তইলে আবার হিসাব গরিবেন, 2.5 বছরর লগে 10 বছর যোগ দিলে ক বছর গেইয়ে গই? আইছে না মাতে? আঁই অনরাত্তু সব লইদ্দে ন বা। খেয়াল না আমি কে গরি দি। 2.5 বছরর লগে 10 বছর গেলে গই 12.5 বছর না? এবেলা সৈয়দনা ওসমান জিন্নুরাইন খলিফা অইয়্যে। ইবা খেলাফত চালাইতে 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 12 বছর চালাইয়্যে। 12 বছর বাদে শুক্রবারে জুমার নামাজ ফরি মসজিদে নববীত হুজরা শরীফত গিয়ে দে কোরআন শরীফ তেলাওয়াত গরের। কিয়া? হনকিয়ে যদি এই জুমার নামাজর ফরে আসরর আগ ফইয্যন্ত 81 বার দুরূদ শরীফ ফরে, আল্লাহ বলে ইবারে 81 বছরর গুনাহ মাফ গরি। কোরআন শরীফ তেলাওয়াত গইল্লে দোয়া কবুল অয়, নামাজ কালাম ফরি আত তুলিলে দোয়া কবুল অয়, শুক্রবার জুমার ফরে। আর আঁরা তো শুক্রবার জুমা ফরিলে সুন্নি বেয়াগ্গুন, মানে উরর, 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 সুন্নি। সুন্নি। যাইয়েরে গাঁডর আগাত কেন গরে? ঘরত যাইতে ন। ফিছদি লুঙ্গিরে তুলি, শিয়ানা ফোয়া। হাসিনা খালাদা, হাসিনা খালাদা, হাসিনা খালাদা। অথচ শুক্রবারে হনো ফোয়ায় যদি বাফর কবরত থিয়াই, মার কবরত থিয়াই, একবার সূরা ফাতিহা শরীফ বিসমিল্লাহর সাথে ফরে, তিনবার কুলহুয়াল্লাহ শরীফ বিসমিল্লাহর সাথে ফরে, তিনবার দুরূদ শরীফ ফরে, আল্লাহ বলে, এই বাইল্যারও পুরা এক খতম কোরআন শরীফর সওয়াব। এ সওয়াব বিন মা বাবার রুহুত গেলে, অ ফুত, তোরে জন্ম দিয়ে দে সার্থক অইয়ে, অ ফুত তোরে দুধ খাবাই দে সার্থক অইয়ে, নখাই খাবাই দে সার্থক অইয়ে, অ ফুত তোরে লালন ফালন গইজ্জি দে সার্থক অইয়ে। দুনিয়ার বেগ্গুন আফনজনরে ফেলাইয়েরে অন্ধকার কবরর ভুতর ফরি রই দি, হনকিয়ে খবর লইন্যা নাই। আঁর ফুতে জুমার নামাজ ফরিয়েরে, আঁরার রুহর তিনবার কুলহু আল্লাহ শরীফ, একবার সূরা ফাতিহা, তিনবার দরুদ শরীফর সওয়াব দিও দে। ফুল্লে ফুত, আল্লায় বরাবর এক খতম সওয়াব আঁরার সিনার উদ্দি দিয়ে। এহন আঁরারে জন্নতর ফেরেশতা অক্কলে ফোশাক বদলি দিবো। তো ফঅলত্তে মা বাফরে এড়িল্যা মহব্বত গরন দরকার আছে না নাই? তো তুঁই ন গইল্যে তোঁয়ারে গইত্তো ন। যেদরে কিনে এদরে বেচা। মানে যেদরে কিনে। তুঁই তোঁয়ার মা বাফরে মহব্বত ন গইল্যে, তোঁয়ার ফুসিও তোঁয়ারে খরচ ফিরাইবাল্লা যাইতো ন, খরচ ফিরাইবাল্লা যাইতো ন। যেদরে কিনে এদরে বেচা। এতল্লাই ফঅল হইতে ইন এক্কানা মিডিয়া ন আনিস, ইন চিটাইঙ্গা অলরে দোলাইবার ন আনিস। সালাতুনিয়া। আইয়ো বাজান, কি হইতাম স্যার? জুমার নামাজ ফরদ্দে, ফরিয়েরে হুজুরাত কোরআন শরীফ তেলাওয়াত গরদ্দে, খারেজি অলে, খারেজি, খারেজি, খারেজি মানি, ইতারা ফইল্যা নাম আছিল দে খারেজি। অনে হঅ না, ফইল্যা কি নাম আছিল? তারফরে নাম অইয়ে দে কওমি। তারফরে কি নাম? ইয়ার ফরে নাম অইয়ে দে ওয়াবি। ইয়ার নাম অইয়ে দে হেফাজতি। আল্লাহ জানে আর হতিন নাম বদলে, আবার ডইল্যা বইন ফুতানি গেছে, সোলা বদলদ্দে, সোলা বদলদ্দে। আঁরা নবীর জমানাত সুন্নি, সাহাবার জমানাত সুন্নি, তাবেইনের জমানাত সুন্নি, তাবে তাবেইনের জমানাত সুন্নি, গাউসে পাকর আমলত সুন্নি, গরিব নওয়াজর আমলত সুন্নি, মাইজভান্ডার দরবার শরীফর আমলত সুন্নি, শাহেনশাহ শ্রীগুরুর জমানাত সুন্নি, ইমাম শেরে বাংলা কেবলা কাবার জমানাত সুন্নি, বর্তমানেও আঁরা সুন্নি। আঁরার নাম বদলা বদলি আছে। আঁরাত্তে নাম বদলা বদলি আছে? নাই। আঁরা সুন্নি, হকর উঅরে আছি আঁরা। ইন অনরা মনে রাখবেন। সাইডে, আয়, জব গরি দি, খুবাইয়ে দে, খুবাইয়ে দে। এন খুবা খুবাইয়ে দে কোরআন শরীফ তেলাওয়াত গরদ্দে এডে, বিবি জয়নব এনগরি আত দিয়ে দে, হাছু আঙ্গুল হাডি ফরি গিয়ে গই। আহা, রক্ত, কোরআন শরীফর ফইজ্জে দে, হন আয়াতর উঅরে ফইজ্জে, ইন সহ কোরআন শরীফ, রক্ত মাখা কোরআন শরীফ ইবে এখনো ফইজ্জন্ত আরবর জাদুঘরত আছে। খুবাইয়ে দে। তইলে ফইল্যা জরাই দিয়ে দে উসমানরে, ইতারার নাম কি হইলাম? খারেজি। আচ্ছা। এবার খলিফা অইল দে। তইলে এবাত্তে 12 বছর, উন্দি 12.5 বছর, ক বছর গেইয়ে? 24.5 গেইয়ে দে। ক বছর গেইয়ে? আর ক বছর আছে? আর 5 বছর। এবেলা খলিফা অইয়ে দে হযরত মৌলা আলী শেরে খোদা। মৌলা আলী শেরে খোদা 5 বছর খেলাফত পরিচালনা গরনর ফরে সফরত গিয়ে দে, মিনিস্ট্রি সফরত। হডে? কুফাত। কুফার মইধ্যে মিনিস্ট্রি সফরত গিয়ে। প্রধানমন্ত্রী এই হিসাবে সফর গরিবাল্লাই গিয়ে দে। তে এডে এই খারেজি অলে মসজিদর মইধ্যে, কুফার জামে মসজিদর মইধ্যে নিয়ত বাঁধি নমাজ ফরা শুরু গইজ্জে। হযরত আলীল্লাই অপেক্ষা ন গরে, হযরত আলীরে তারা সম্মান ন গরে। এখনো চাই না বাজারে সাজারে হনো মসজিদ যদি নমাজ ফরিন্যা কেন তা, ওয়াবি অলে এডে যাইয়েরে লাইন ধরি বই থা। ইক্কা ন চাই, ইক্কা ন চাই, গোড়া উগ্গো দে। এনে আতিক্কে কে কামো দিলে তো একটু গুল গরি উঠবি। নমাজ ফরাইবার এত খাইশ। এনে বাক গরি ফিছত্তুন ধরি টানি নামাই ফেলাইবে না বলে, তুঁই এই মসজিদর নির্ধারিত ইমাম ন। আঁরা তোঁয়ারে তুলি দি ন উডিলে কিল্লাই, আঁরা বেগ্গুন সুন্নি। তোঁয়ার ফিছে দি আঁরা নমাজ ফইত্তাম ন। টানিয়েরে নামাই দিয়ে দুয়া উগ্গো। ইনে গরে কি? আল্লাহু আকবার। সামুদ্দিন সাদি ইমাম কি ওয়াবি না সুন্নি? হতা খেয়াল গরো। হযরতে মৌলা আলী শেরে খোদা দেখেদ্দে তারা ওয়াবি। এতাল্লাই বেয়াদবি গরি ফেলাইলু। আর আল্লার রসুলর হতা ঠাস গরি মনত ফইজ্জে। আল্লার নবী হইয়ে দে, আলীরে, তুই কুফার জমিনত যাইবে। এডে খারেজি সম্প্রদায়, রাফেজি সম্প্রদায় ভরপুর। খারেজি, রাফেজি মানে শিয়া। রাফেজি মানে কি? শিয়া এবং খারেজি ওয়াবি অল। ইতারা কুফার জমিনত্তুন বেশি উৎপত্তি অইয়্যিল। এডে থাকিবো। ও আলীরে, খারেজি অলর ফিছেদি জীবনত একতেদা ন গরিবা। প্রয়োজনে তুই একা একা নমাজ ফরিবা। বড় গরি হঅ, সুবহানাল্লাহ। মৌলা আলী নমাজ ন ফরে। ইতারার জমাত যেত্তে শেষ অইয়্যে, তে মৌলা আলী শরীয়তর কি পাবন্দি গইল্লো। অনরা মসজিদত জমাত এক্কান ফইল্লে আর জন আর এক্কান ফরিবো না? অনরা এক্কান শেষ অইলে ফরিবো দে। মৌলা আলী ওয়ালা সফর সাথী লইয়েরে আল্লাহু আকবার, নামাজ ফরের। তা আঁরা তো নামাজ ফরি দে তাড়াতাড়ি। সুবহানা রব্বিল আ'লা, সুবহানা রব্বিল আ'লা, সুবহানা রব্বিল আ'লা। এডিল্লা তিনবার হনো শুদ্ধ গরি ন হই, এনে ঢুস মারি মাত্র তুলি ফেলে। ইবার নামাজ তো হত সুন্দর। মৌলা আলীর নামাজ। এন টাইমত নামাজ ফরি বাইরিয়েরে খারেজি অলর ক্যাডার, তার নাম অইয়্যে দে আব্দুর রহমান ইবনে মুলজিম। ইতার দাড়ি এডে ফইজ্জন্ত। ওরে বাপরে বাবা, যে বজাড়া দাড়ি, ইক্কে বাইরিয়ে, ইক্কে বাইরিয়ে, এডে আই গিয়ে। আঁই নঈমী সাব হুজুরত্তু একবার ফুছার লই দে, হই দে হুজুর, ওয়াহাবি অলর গালত এতাইন দাড়ি কে? হদ্দে ওডা, ফাখানার ফিছেদি কচু উডিলে এডে ফাঁস দে না, বলিয়েরে হতা হর। এতাল্লাই দাড়ি বেশি অইয়ে বুলি কি ব্যস্ত দলিল নে? এতাইন দাড়ি। অবু, ইতে তলোয়ার লই আয়। হযরত মৌলা আলীর গর্দন শরীফর উদ্দি তলোয়ার দিয়েরে নামাজর মইধ্যে ফুসার দেয়। কুফার জামে মসজিদর ভিতরে। তইলে ইতারা মসজিদরে শরমাইয়ে না? মসজিদরে শরমাইয়ে না? না শরমায়। এতাল্লাই মসজিদরে আঁরা বেউজু ন গলি। মসজিদরে শরমাই, বেউজু ন গলি। আর হনো মসজিদর ভিতর গলে, ফাখানা নাই দে 5 টেক্কা বদনাই ওইতানর তলদি, রাইতে বড় ডাঁশ ডুঁশ, ডাঁশ ডুঁশ ফাদে। মসজিদত ঘুম যায়। হ্যাঁ, তবলিগ গইত্তো আইস্যে দে বলে তবলিগ। মসজিদত তবলিগ গরর কা? এন্দু ফরা যাছে না, তবলিগ গইত্তে জুম্মা ফরা যাছে না। দুয়া উগ্গা জুম্মারে বুঝাইয়েরে কলমা ফরাছে না। মসজিদে মসজিদে ঘুম যাওয়ার দিন হম যার গই। ইন কিতাবত আছে না? তাইলে মসজিদত তালা মারি দিবে, সুন্নির মসজিদত। ডাকে ফাঁকে যাইতে ন দিবে। না, তোরার ওয়াবি হতিয়ান মধ্যে মসজিদ হডে আছে, এডে ঘুম যাবে। মসজিদত ঘুম যাওয়ান হারাম। মসজিদ এবাদতল্লাই তৈরি গইজ্জে দে। বউত। আচ্ছা, এই যে আরা খুশির ডইলে যেট্টা রাঁধে এট্টা খাই ফেলায়। এইউনে জোয়ান জোয়ান গো, ইউনে তো একদিনে স্বপ্ন তো নয়। তে গা ধুইলে মসজিদ ধুইতে দেইখ্যো না কোনোদিন? হ্যাঁ, তাহলে মসজিদত ঘুম যাওয়ান হারাম। চাইদে বলে, মাওলা আলীরে শহীদ গরি দিল। শহীদ গরি দিয়েরে তারা রাস্তার প্রতিবন্ধকতা সৃষ্টি গইজ্জে দে। এ খারেজি অল হত দুষ্টু। এ হতাল্লাই মাওলা আলীর লাশ মোবারক মদিনা শরীফ ট্রান্সফার গরা ন যায়। মাওলা আলীরে দফন গইজ্জে দে কুফার জমিনত, জাগা ইয়ানর নাম অইয়ে দে নজফ। নজফর মধ্যে হুজুররে দফন গইজ্জে। মদিনা শরীফর জমিনত আইন ন ফারে, আনিন ন ফারে, খারেজি অলে ফথ বন্ধ গরি দিয়ে দে। এড়িল্লে দুষ্টু হারামি, যারা যেই মাওলা আলী পঞ্জতনে পাক, যে মাওলা আলী পঞ্জতনে পাক। হাদিসে পাকত আইস্যে দে, মাওলা আলীরে বলে রসুলে ডান ঢাকদি বোয়াইয়ে, মা ফাতেমারে বাম ঢাকদি বোয়াইয়ে, ইমামে হাসান আর হুসাইন দুনুয়ারে কোলত বোয়াইয়ে, এলা হালা চাদরগান মাথার উদ্দি দিয়েরে হদ্দে আল্লাহ, আঁর এই পঞ্জতনে পাক, ইয়ান আঁর আহলে বাইত, আল্লাহ তুঁই কোরআন শরীফত হইয়্যো দে তারারে ফবিত্র রাখিবা। আঁইও তোঁয়ার কাছে দোয়া গরি দে এগুনরে ফবিত্র রাখিবা। নবীর বংশধরত্তুন কোনোদিন গুনাহ ন অয় ফান, নবীর বংশধরে কোনোদিন গুনাহ ন গরে ফান, আল্লাহ তুঁই হেফাজত গরিবা। ওয়া ইউতাহহিরুকুম তাতহিরা, আয়াত ইবা নাজিল অইয়ে দে বলে হযরতে উম্মে সালামার ঘরত। তে রসুলে পাকর বিবি উম্মে সালামা হদ্দে, হুজুর, এই আঁর ঘরত অনে যে দোয়া গইত্তে লাইগ্গুন, أنا معهم, আঁই কি অনরার উঅরে আছি নে হুজুর? আঁই আহলে বাইতর ভুতরে আছি নে? তে হুজুরর মনত দুখ যাইবো দে কিছু ন হয়। হইয়ে দে, তুঁই যে জাগাত আছো, এ জাগাত থাকো, তোঁয়ার লাই খায়ের অইবো, তোঁয়ার লাই উত্তম অইবো, তুঁই যে জাগাত থাকো, এ জাগাত থাকো। তো তুঁই না, এরলে ন হয়। তার মানি আহলে বাইত যিনি নবী কলবত লই ফেলাইয়ে, কিয়ামত পর্যন্ত যারা আহলে বাইতরে ভালাবাসিবো, যারা আহলে বাইতরে মহব্বত গরিবো, হদি তারা ইমানর গ্যারান্টি আছে, মরিবার সমত ইমান লইয়েরে মরিবো, বড় গরি হঅ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শুহাদায়ে কারবালা! শাহেনশাহে শ্রীকোট! গাউসিয়া কমিটি বাংলাদেশ! জিন্দাবাদ। হদু ইমান লই মরিবো দে ন। এ যারা আজিয়া চাট্টা ফারি বই রইয়ে সম্মানী মানুষ অল, অবশ্যই ঘরর মাঝে হনোদিন এডিল্লা আতিনে চাট্টা ফারি ন বইস্তো। নূর নবীর মাহফিলত আইয়েরে চাট্টা ফারি নিজর সম্মানরে বিলীন গরি দি বইস্যো দে। এই আশেক ইন যাতে মারা যায়, তহন হবর দিলি, আঁই জিয়ারত ন গরাইলে কি অইবো, ওইবা জিয়ারত ন গরাইলে কি অইবো? 70,000 ফেরেশতার লাই আশেকে রসুলর হবর ইবা বলে মাজার অই যাগই। ফেরেশতা অলে চারিডদি ঘুরি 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 হামিশা জিয়ারত গরেদ্দে, ও ফেরেশতা, ইবারে এনগরি মহব্বত গরি জিয়ারত গরেদ্দে কিল্লাই? হদে ইবা রসুলে পাকর আওলাদরে ভালাবাইস্যে। অনরা বর হইলে না? ওবা, অনরা বর হইলে না? ওয়াবি অল জানা হইলে। ওয়াবি আর হন হইলে। এন করবালার সান উইল্লে দে জাগায় জাগায় করবালার মাহফিলত। ওয়াবি ফারাদি করবালার সানিয়ে উইল্লে না? মিলাদুন নবী আইবো দে সানিয়ে ওয়াবি ফারাদি যাইবো না? এ জানা হইলে। ইন হন হইলে? আবার হন হইলে? আর সুন্নি অল অইদে সান হইলে। সারা দুনিয়া। ইন এডিল্লা গরি হইবে। ইমাম অলে ন হয় দে কিল্লা হইতো রে? বক্কান চরি গরে। হতর ওই মেখতলাফ অইবো। এতাল্লা এক্কানা হেফাজত গরে দে, আঁই তো কিয়া চরি ন গরি। আঁই একবারে জিন্দি উইন্না যাই ইন্দি কুড়িল গলা দি যাই। সারা দুনিয়া। এই হইয়ো না বলো রো, কারবালার সান উইল্লে দে, তোরা হড়ে গেলি? হইতো না। বরঞ্চ আস্তে আস্তে, আস্তে আস্তে বন্যা শুরু গইজ্জে। আজিয়া 1500 বছর গেইয়ে গই দে হনকিয়া এজিদর তারিফ ন গরে। এ সর্বদাইর ফির, সর্বদাই চিনো না সর্বদাই? এ সর্বদাই না, সর্বদাই। সর্বদাইর ফির ফজইল্লা হদ্দে, এজিদ তাহাজ্জুদ গুজার ছিলেন, এজিদ ভালো মানুষ ছিলেন, এজিদ মুমিন ছিলেন, এজিদ আমিরুল মুমিনিন ছিলেন, এজিদ হাদিসের ঢিবু ছিলেন। হই না ন হয়? গাল যিয়ান দি হই, ইয়ান বেড়ায় আওয়ামী লীগর ফোয়ালাইনে ঘুষ অইয়ে দে, ঘুষ অইয়ে দে। রক্ত লাল গরি দিয়ে দে, ফজইল্লা বেড়ারে। ফজইল্লা বেড়ারে। তো সুন্নির ফোয়ালা ফেসবুকত দিয়ে দে, যে গাল দিয়েরে যদি তারিফ গরে, গাল ইয়ান ফাড়ি দিতে দেন না। ফজইল্লা, খন্দকর মুলুই ওডো। তোরা কেউ এক্কানা সুন্নি কার হয় ন শুনি দে, ফাড়াই গর দে। চট্টগ্রামত একবার আই। হ্যাঁ? আসো না, কিয়ামতর সানি দেখাই দিম। সালাতুন ইয়া। আইয়ুন কি হইতাম চাইলাম মুরব্বি? হযরতে মাওলা আলী শেরে খুদা শহীদ অই যনর ফরে যারা শহীদ গইজ্জে, ইতারাও আছিল খারেজি। ইতারাও কি আছিল? তো ইতারা কিল্লাই কারবালার তারিফ গরিবো, ইতারা তো জরাইবাল্লাই তৈয়ার। ইতে বেগ্গুন এজিদি, এজিদি অ। মদিনাবাসী, মক্কাবাসী অলে হদ্দে, আঁরা রসুলে পাকে হই গিয়ে দে 30 বছর খেলাফত পরিচালনা গরিবার লাই। এহন গিয়ে দে 29.5 বছর। আরো 6 মাস বাঁচি আছে। এ 6 মাস বাকি আছে দে ইয়ানর মইধ্যে আঁরা হনকিয়ারে ভোট দিতাম ন, হনকিয়ারে গণতন্ত্র গরিয়েরে আইনতাম ন, রাজতন্ত্র গরি আইনতাম ন। নবীর মাওলা আলী শেরে খুদার হক আছিল 6 মাস ইয়ান, খারেজি অলে শহীদ গরি দিয়ে দেরি। কিন্তু আঁরা এ হক্কান হযরতে সাইয়্যিদিনা মাওলানা মালজানা আওলানা ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহুরে ওই চেয়ারগানত বোয়াই দিয়ুম। তার মানে আঁরা মদিনা শরীফ মক্কা শরীফর গভর্নর বানাইয়ুম দে হযরত ইমামে হাসান। কিল্লাই? ইয়ান ইবার বাফর হক। তখন মদিনাবাসী অলে বলে চেয়ারত বোয়াই দি। বয়স হম অইলেও এন উপযুক্ততা আছিল নি, যেনে এবাদত, চরিত্র, সৌন্দর্য, বেগ্গিন ইনর ভিতরে নিয়ামত লুকায়িত আছিল, বড় গরি বলছে। এখন দামেস্ক, সিরিয়ার গভর্নর অইয়ে দে আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা। তো ইবে হদ্দে, হা, আঁই মওলা আলীর লই অডক বৈঠক গইত্তাম, আঁই হযরত ওমরর লই অডক বৈঠক গইত্তাম, আঁই হযরত সিদ্দিক আকবরর লই অডক বৈঠক গইত্তাম, সাইয়্যিদিনা ওসমান জিন্নুরাইনর লই অডক বৈঠক গইত্তাম। আজিয়া তারা চাইরজন দুনিয়াত্তুন বিদায় নিয়ে গিয়ে। আছি দে আঁই একজন। আরে, এবার যদি আজরাইল আইয়ে, তইলে আঁর হাছে আইবো দে, আঁই আমির মুয়াবিয়ার জান কবজ গরিবল্লা আইবো দে। কিন্তু আঁই চিন্তা গরির দে, আজিয়া মওলা আলীর ঘরত উপযুক্ত ফোয়া আছে দে, নামাজি কালামি চরিত্রওয়ালা ফোয়া আছে দে, নবীর আওলাদ দে, বেগ্গুনে মানি লইয়ে। কিন্তু আঁই মারা গেলে এই দামেস্কর খলিফা দিবার লাই এইল্লা উপযুক্ত উগ্গা ফোয়া তো ন দেখির। যারে আল্লায় আঁরে উগ্গা ফুত দিয়ে, ইতার নাম অইয়ে দে এজিদে পলিত। এজিদে পলিত, পলিত মানে নাফাক। কিয়া? ইতা হামিশা মাগি ফাট্টি ফরি থাকে, হামিশা মদ খায়, হামিশা জুয়া খায়, মাগি ফাট্টি ফরি থাকে, মদর লাইসেন্স বিক্রি গরে, ইতাত্তে ভাইয়ে বইনে বিয়া জায়েজ দে, শরীয়তর বরখেলাফ গরে, ইতা নামাজ অদ্দক ফইত্তো হয়, কোরআন শরীফ অদ্দক ফইত্তো হয়। এই যার ঘরে যদি আঁই ক্ষমতান অর্পণ গরি গিয়ে দে অয়, অবুকা খালি আঁর নুরুন নবীরে চেহারাকানা দেখাইয়ুম, বড় গরি হও, সুবহানাল্লাহ। ও শিয়াগিরি গরদ্দে টিয়া খাই খাই, এত্তুন তোরা ওয়াইজ ন, এত্তুন তোরা গরি ওয়াইজ ন। ইন আঁই ফকটত গরি রাঙ্গুনিয়াত্তুন ন আনি। আঁই চ্যালেঞ্জ দিয়েরে, এই আরো আরো কিতাব অল আছে। আঁই চ্যালেঞ্জ দিয়েরে হই দিন কিতাব দিয়েরে। আমির মুয়াবিয়ার হনো দোষ নাই। বুড়া বুড়ি উগ্গা হতা হইয়ে দে, বিজলি খেতা বড়, যার খেতা। এন আঁরার বুড়া বুড়ির হতা না? বিজলি খেতা বড়, যার খেতা। দোষ গইজ্জে দে এজিদে, আমির মুয়াবিয়ারে কিল্লাই গাইল দেদ্দে? আমির মুয়াবিয়া উগ্গা জলিল কদর সাহাবা। আমির মুয়াবিয়া স্পেশাল কাতেবে ওহী, আল্লাহত্তুন ওহী আইলে লেইখতো। আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু কত বড় আশিকে রসুল। উনো, ইত্তেরে হই। তখন সাইয়্যিদিনা আমির মুয়াবিয়া হদ্দে, না, আঁই ইতারে ক্ষমতা দিলে, আঁই আঁর নবীর চেহারা দেখাইত ফাইত্তাম না, আঁই এক্কান চিঠি লেইক্কুম। তো এক্কান লম্বা গরি চিঠি লেখিল দে হযরত ইমাম হাসানর দরবারত। সৈয়দি, সনদি, আওলাদে রসুল, হযরত ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহু, বয়সে অনে আঁর ছোড, আঁই অনর বাবা, এডিল্লা গরিয়েরে চিঠি লেইক্কে। চিঠি লেইক্কে, আওলাদে রসুল সরল সোজা। হদ্দে আঁর বাফর যোগ্য মানুষ। ইবে আঁরে দাওয়াত দিয়ে, আঁত্তু যঅন ফরিবো। তখন চিঠির জোয়াব দিয়ে দে, অমুক মাসর এত তারিখ, আঁই অনর দামেস্কর জমিনত সফর গইজ্জুম ইনশাআল্লাহ। বড় গরি হও সুবহানাল্লাহ। সেদিন আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু বলে, বিরাট গরি মজলিস ডাকিল, মন্ত্রী, minister, DC, TNO, chairman, member, সর্দার, মাতবর, বেগ্গুন লইয়েরে মিটিং ডাকি হদ্দে, আওলাদে রসুল তশরিফ আনিবো অমুক তারিখ। এখন আঁর মনে মনে ডর অইয়ে দে, অনরা উপযুক্ত ইজ্জত সম্মান দিত ফারিবেন না। আওলাদে রসুলর যদি আতিক্কা মন খারাপ গইজ্জে দে অয়, আঁরা জ্বলি ফুরি ছাই যাইয়ুম গই। তোঁয়ারা বেগ্গুনে তেমনি ফতত আরবি কবিতা লেখি লেখিয়েরে আওলাদে রসুলর শান বয়ান গরিবা। তোঁয়ারা বেগ্গুনে ফতঘাটে গেইট গরিবা। তোঁয়ারা বেগ্গুনে বিশাল গরি উসুল গরি এক্কান স্টেজ গরিবা। আওলাদে রসুল আইলে লক্ষ লক্ষ জনতা আইবো দে চাইবাল্লাই, দূরত্তুন এক্কানা ফরিষ্কার গরি দেখিবাল্লাই। আঁই তোঁয়ারারে অর্ডার দিদ্দে, স্টেজ বউত উসুল গরি গরিবে। এখনো ফইজ্জন্ত আওলাদে রসুলুল্লাহ আঁরা স্টেজ গরি দি, ইন বলে সুন্নতে আমির মুয়াবিয়া। সুন্নতে আমিরে মুয়াবিয়া, বড় গরি হঅ সুবহানাল্লাহ। আঁই একবার যিন্দি উইন্যা যাই ইন্দি কুড়িল গলা দি যাইয়ুম। সারা দুনিয়া। এই হইয়্যে না বলে রো, কারবালার চান উইট্যে দে, তোরা হড়ে গেলি? হইতো না। বরঞ্চ আস্তে আস্তে, আস্তে আস্তে বন্যা শুরু গইজ্যে। আজিয়া 1500 বছর গেইয়ে গই দে হনকিয়ে এজিদর তারিফ ন গরে। এ সর্বদাইর ফির, সর্বদাই চিনো না সর্বদাই? এ সর্বদাই না, সর্বদাই। সর্বদাইর ফির ফজইল্লা হদ্দে, এজিদ তাহাজ্জুদ গুজার ছিলেন, এজিদ ভালো মানুষ ছিলেন, এজিদ মুমিন ছিলেন, এজিদ আমিরুল মুমিনিন ছিলেন, এজিদ হাদিসের ঢেউ ছিলেন। হই না ন হই? কাল যিয়ান দি হইয়্যি, ইয়ান বেড়ায় আওয়ামী লীগর ফোয়ালাইনে ঘুষ অইয়্যে দে, ঘুষ অইয়্যে দে, রক্ত লাল গরি দিয়ে দে, ফজইল্লা বেড়ারে, ইয়া। ফজইল্লা বেড়ারে। তো সুন্নির ফোয়ালা ফেসবুকত দিয়ে দে, যে গাল দিয়েরে যদি তারিফ গরে, গাল ইয়ান ফাড়ি দিতে দেন না। ফজইল্লা, খন্দকর মুলুই ওডে। তোরা কেউ এক্কানা সুন্নি কারে হয় ন চিনি দে, ফাড়াই গর দে। চট্টগ্রামত একবার আয়। হ্যাঁ? আসো না, কিয়ামতর ছানি দেখাই দিম। সালাতুন ইয়া। আইয়ুন কি হইতাম চাইলাম মুরব্বি, হযরতে মাওলা আলী শেরে খুদা শহীদ অই যনর ফরে যারা শহীদ গইজ্যে, ইতারাও আছিল দে খারেজি। ইতারাও কি আছিল দে? তো ইতারা কিল্লাই কারবালার তারিফ গরিবো, ইতারা তো জহর বেল্লা তৈয়ার। কিন্তু বেগ্গুন এজিদি, এজিদিও। মদিনাবাসী, মক্কাবাসী অলে হদ্দে, আঁরা রসুলে পাকে হই গিয়ে দে 30 বছর খেলাফত পরিচালনা গরিবার লাই। এহন গিয়ে দে 29.5 বছর, আরো 6 মাস বাঁচি আছে। এই 6 মাস বাকি আছে দে ইয়ানর মইধ্যে আঁরা হনকিয়ারে ভোট দিতাম ন, হনকিয়ারে গণতন্ত্র গরিয়েরে আইনতাম ন, রাজতন্ত্র গরি আইনতাম ন। নবীর মাওলা আলী শেরে খুদার হক আছিল 6 মাস ইয়ান, খারেজি অলে শহীদ গরি দিয়ে দেরি। কিন্তু আঁরা এ হক্কান হযরতে সাইয়্যিদিনা মাওলানা মালজানা আওলানা ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহুরে ওই চেয়ারগানত বোয়াই দিয়ুম। তার মানে আঁরা মদিনা শরীফ, মক্কা শরীফর গভর্নর বানাইয়ুম দে হযরত ইমামে হাসান। কিল্লাই ইয়ান ইবার বাফর হক। তখন মদিনাবাসী অলে বলে চেয়ারত বোয়াই দি। বয়স হম অইলেও এন উপযুক্ত আছিল দে, যেনে এবাদত, চরিত্র, সৌন্দর্য, বেগ্গিন ইয়ানর ভিতরে নিয়ামত লুকায়িত আছিল, বড় গরি বলছে। এহন দামেস্ক, সিরিয়ার গভর্নর অইয়্যে দে আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা। তো ইবে হদ্দে, হা, আঁই মাওলা আলীর লই অডক বৈঠক গইত্তাম, আঁই হযরত ওমরর লই অডক বৈঠক গইত্তাম, আঁই হযরত সিদ্দিক আকবরর লই অডক বৈঠক গইত্তাম, সাইয়েদেনা ওসমান জিন্নুরাইনর লই অডক বৈঠক গইত্তাম। আজিয়া তারা চাইরজন দুনিয়াত্তুন বিদায় নিয়ে গিয়ে, আছি দে আঁই একজন। আরে, এবার যদি আজরাইল আইয়ে, তইলে আঁর হাছে আইবো দে, আঁই আমিরে মুয়াবিয়ার জান কবজ গরিবল্লা আইবো দে। কিন্তু আঁই চিন্তা গরির দে, আজিয়া মাওলা আলীর ঘরদি উপযুক্ত ফোয়া আছে দে, নামাজি কালামি চরিত্রওয়ালা ফোয়া আছে দে, নবীর আওলাদ দে, বেগ্গুনে মানি লইয়্যে। কিন্তু আঁই মারা গেলে এই দামেস্কর খলিফা দিবার লাই এইল্লা উপযুক্ত উগ্গা ফোয়া তো ন দেখির। যারে আল্লায় আঁরে উগ্গা ফুত দিয়্যে, ইতার নাম অইয়্যে এজিদে পলিত। এজিদে পলিত, পলিত মানে নাফাক। কিয়া? ইতা হামিশা মাগি ফাট্টি ফরি থাকে, হামিশা মদ খায়, হামিশা জুয়া খায়, মাগি ফাট্টি ফরি থাকে, মদর লাইসেন্স বিক্রি গরে, ইতাত্তে ভাইয়ে বইনে বিয়া জায়েজ দে, শরীয়তর বরখেলাফ গরে, ইতা নামাজ অদ্দক ফইত্তো হয়, কোরআন শরীফ অদ্দক ফইত্তো হয়। এই যার ঘরে যদি আঁই ক্ষমতা অর্পণ গরি গিয়ে দে অয়, অ বুকা খালিয়া, নুরুন নবীরে চেহারা কেনে দেখাইয়ুম, বড় গরি হঅ, সুবহানাল্লাহ। ও শিয়াগিরি গরদ্দে টিয়া খাই খাই, এত্তুন তোরা ওয়াইজ ন। এত্তুন তোরা গরি ওয়াইজ ন। ইন আঁই ফকটত গরি রাঙ্গুনিয়াত্তুন ন আনি। আঁই চ্যালেঞ্জ দিয়েরে, আঁর আঁরে কিতাব অল আছে। আঁই চ্যালেঞ্জ দিয়েরে হই দিম কিতাব দিয়েরে। আমির মুয়াবিয়ার হনো দোষ নাই। বুড়া বুড়ি উগ্গা হতা হইয়ে দে, বিজলি কেতা বড়, যার কেতা। ইয়ান আঁরার বুড়া বুড়ির হতা না? বিজলি কেতা বড়, যার কেতা। দোষ গইজ্জে দে এজিদে, আমির মুয়াবিয়ারে কিল্লাই গাইল দে? আমির মুয়াবিয়া উগ্গা জলিল কদর সাহাবা। আমির মুয়াবিয়া স্পেশাল কাতেবে ওহি, আল্লাহত্তুন ওহি আইলে লেইখতো। আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু কত বড় আশিকে রসুল। উনো, ইতারে হই। তহন সৈয়দনা আমির মুয়াবিয়া হদ্দে, না, আঁই ইতারে ক্ষমতা দিলি, আঁই আঁর নবীর চেহারা দেখাইত ফাইত্তাম না, আঁই এক্কান চিডি লেইক্কুম। তখন লম্বা গরি চিডি লেখিল দে হযরত ইমাম হাসানর দরবারত। সৈয়দি, সনদি, আওলাদে রসুল, হযরত ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহু, বয়সে অনে আঁর ছোড, আঁই অনর বাবা। এডিল্লা গরিয়েরে চিডি লেইক্কে। চিডি লেইক্কে, আওলাদে রসুল সরল সোজা। হদ্দে আঁর বাফর যোগ্য মানুষ। ইবা আঁরে দাওয়াত দিয়ে, আঁত্তু যঅন ফরিবো। তহন চিডির জোয়াব দিয়ে দে, অমুক মাসর এত তারিখ, আঁই অনর দামেস্কর জমিনত সফর গইজ্জুম ইনশাআল্লাহ। বড় গরি হঅ সুবহানাল্লাহ। সেদিন আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা বলে, বিরাট গরি মজলিস ডাকিল, মন্ত্রী, minister, DC, TNO, chairman, মেম্বার, সর্দার, মাতবর, বেগ্গুনরে লইয়েরে মিটিং ডাকি হদ্দে, আওলাদে রসুল তশরিফ আনিবো অমুক তারিখ। এহন আঁর মনে মনে ডর অইয়ে দে, অনরা উপযুক্ত ইজ্জত সম্মান দিত ফারিবান না। আওলাদে রসুল যদি আতিক্কা মন খারাপ গইজ্জে দে অয়, আঁরা জ্বলি ফুরি ছাই যাইয়ুম গই। তোঁয়ারা বেগ্গুনে তেমনি ফতত আরবি কবিতা লেখি লেখিয়েরে আওলাদে রসুলর শান বয়ান গরিবা। তোঁয়ারা বেগ্গুনে ফতে-ঘাটে গেইট গরিবা। তোঁয়ারা বেগ্গুনে বিশাল গরি উছল গরি এক্কান স্টেজ গরিবা। আওলাদে রসুল আইলে লক্ষ লক্ষ জনতা আইবো দে চাইবাল্লাই, দূরত্তুন এক্কানা ফরিষ্কার গরি দেখিবাল্লাই। আঁই তোঁয়ারারে অর্ডার দির দে, স্টেজ বউত উছল গরি গরিবা। এখনো ফইজ্জন্ত আওলাদে রসুলুল্লাহ আঁরা স্টেজ গরি দি, ইন বলে সুন্নতে আমির মুয়াবিয়া। সুন্নতে আমির মুয়াবিয়া, বড় গরি হঅ সুবহানাল্লাহ।